안녕 여러분. 에어컨 뭐 사야 할지 고민돼. 내가 다 알려줄게. 에어컨 고를 때 중요한 건 세 가지야. 평형, 냉방, 용량이 중요해. 우선 한 평을 시원하게 하는 데는 400W가 필요해. 6평 방엔 2400W가 필요하지. 방의 크기에 맞는 에어컨을 선택해야 효율적으로 사용할 수 있어. 너무 작은 에어컨은 냉방 효과가 부족하고 너무 큰 에어컨은 전기 요금이 많이 나올 수 있어. 공간별 냉방 효율. 거실은 부엌 면적까지 고려하고 침실은 상대적으로 작은 공간이므로 그에 맞는 용량을 선택하면 돼. 타입은 벽걸이, 스탠드, 투인원, 쓰리인원 중 고르는데 침실까지 시원하게 하려면 멀티형이 최고야. 벽걸이는 공간을 적게 차지하고 스탠드는 강력한 냉방 효과가 있어. 투인원과 쓰리인원은 여러 공간을 동시에 냉방할 수 있어 편리해. 지금 당장 여름 대비해서 나에게 맞는 에어컨 선택하자. 더 알고 싶다고? 그럼 아래 본 영상에서 더 자세히 알려줄 테니까 궁금하면 클릭해봐. 구독, 좋아요, 알림 설정 잊지 말고 행복한 하루 보내.